낭만 대통령의 문학 토크 시간입니다. 라파리 클레스테 포르완. 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 편기법 명작 감상 코너로 이어집니다. 오늘도 소크라테스 이야기입니다. 소크라테스의 제자 중에 아이스키네스라고 하는 제자가 있었습니다. 아이스키네스가 어느 날 스승인 소크라테스에게 이렇게 말합니다. 선생님, 저는 가난해서 아무것도 드릴 것이 없으니까 이 몸을 바칩니다. 이러니까 소크라테스가 아주 다정스럽게 이렇게 말합니다. 아니 어째서? 너는 가장 좋은 것을 내게 주고 있는데 그걸 모르느냐? 뭘 주고 있을까요? 배우는 자세? 제자? 좋은 제자가 되었으니까 가장 좋은 것을 주고 있는 건 뭘까요? 제자가 되어 스승의 가르침을 따르는 거? 예, 그러네요. 아이스키네스의 대답. 아이스키네스의 질문. 선생님, 저는 가난해서 아무것도 드릴 것이 없으니까 이 몸을 바칩니다. 이때 소크라테스의 한마디. 아니 어째서? 너는 가장 좋은 것을 내게 주고 있는데 그걸 모르느냐? 네. 많은 생각을 하게 합니다. 네. 다음 코너는 글 교정 코너 전에 맞춤법 띄어쓰기 우리말 코너입니다. 자, 늦장 끝에, 는가 보다, 모르는가 보다. 는가 보다는 어미예요. 는게. 아주 가는 비죠. 아주 가는 비. 제일 가는 비. 는게. 이슬비. 가랑비. 예. 보슬비. 아. 고생 끝에, 예. 낙이 있는 거야, 있는, 는 거야, 는 거야, 는 거야, 는 것이야, 아, 있는 거야, 붙어요. 는 거야, 붙어요. 주는 걸 봤다. 아, 이렇게 해요. 근데 는 거리 어미가 올 때가 어미. 자, 비가 오겠는 걸 이렇게. 자, 죽는다 손 치더라도 죽는 는다 손 치더라도 이게 붙어요. 죽는다 손 치더라도 붙어요. 는다 손 치더라도. 예. 는다 손 치더라도. 산다 손 치더라도 붙어요. 자, 늦장 끝에, 모르는가 띄고 보다. 는게, 이슬비, 가랑비, 보슬비, 고생 끝에 낙이 있는 거야, 는 거야, 낙이 는 거야, 있는 거야, 는 거야 붙어요. 주는 걸 봤다. 근데 뒤에가 아무것도 없을 때, 비가 오겠는 걸 할 때, 는 걸은 붙어요. 는다 손 치더라도 붙어요. 죽는다 손 치더라도, 산다 손 치더라도, 이렇게, 니은다 손 치더라도, 어미니까 붙습니다. 알았죠? 네.
자, 이번에는 에스프레소의 안에 되죠. 에스프레소 추억. 에스프레소 추억 이렇게. 푸르른 잎새들, 싱그런 바람으로 안개와 무뎌진 척수에 감성의 수 넣는다. 녹색 물결 속 겹겹이 쌓인 추억들, 고백처럼, 녹색 물결인가? 고백처럼 맑은 수줍음 한 잔, 열버진 벚꽃 황사바람에, 열버진 꽃바람에, 그냥 꽃바람으로 하지, 황사라고 하면 안 되니까. 열버진 꽃바람에 흩날린다, 이렇게. 매혹적인 꽃잎들, 벌게진 심장에 속마음 감추고, 매혹적인 꽃잎들, 벌게진 심장 안에도, 매혹적인 꽃잎들 속마음 감추고, 뜨거운 눈빛에 벌렁벌렁, 벌렁벌렁, 인연의 숲, 기억해낸다. 씻겨지는 찬바람, 부풀려진 열에, 맞지 못한 백신에 비해, 그냥, 뭐 없이, 씻겨지는 찬바람, 부풀려진 열에, 뒹굴어지고, 갈피마다 눅진 눈빛, 숨가쁜 순간들, 녹인다, 순간들 녹여낸다. 향긋한 봄비에 굳어버린 돼지, 그냥 향긋한 봄비, 돼지, 봄비의 놈이 돼지 촘촘히 적시고 서약처럼 마음 잡아 흔들띠고 때 어리숙한 청순함이 뜨거운 포옹을 나눈다. 뜨거운 포옹 나눈다. 유리잔에 투명한 얼음 조각들 각 세워 피투성이로 피투성이로 하면 안 되지. 각 세워 쏟아져 내릴 때 가끔씩 선명한 선율 비처럼 우수수 쏟아내리네. 이게 쏟아져 내리다 있잖아. 우수수 퍼붓는다. 선율 우수수 퍼붓는다. 각세워 퍼부을 때 퍼붓는다. 비처럼 우수수 쏟아져 내린다. 여기를 쏟아져 내린다로 하고, 여기를 각세워 퍼부을 때 이렇게 퍼부을 때 이렇게 하면 되죠. 자, 볼까요? 에스프레소 추억. 프로라. 푸르른 잎새들, 싱그러운 바람으로 안개와 무뎌진 척수에 감성의 수 넣는다. 녹색 물결 속 겹겹이 쌓인 추억들, 고백처럼 맑은 수줍음 한 잔, 열버진 꽃바람에 흩날린다. 매혹적인 꽃잎들 속마음 감추고, 뜨거운 눈빛에 벌렁벌렁 인연의 숲 기억해낸다. 씻겨지는 찬바람, 부풀려진 열에 뒹굴어지고, 갈피마다 얼룩진 눈빛, 숨가쁜 순간들 녹여낸다. 향긋한 봄비에 돼지 촘촘히 적시고, 서약처럼 마음 잡아 흔들 때 어리숙한 청순함이 뜨거운 포옹 나눈다. 유리잔에 투명한 얼음 조각들 각 세워 퍼부을 때
퍼부을 때, 퍼부을 때, 퍼부을 때, 퍼붓다. 퍼부을 때, 가끔씩 선명한 선율, 빛처럼 우수수 쏟아져 내린다. 이렇게 하면 돼. 문이요, 문? 문? 뭐야? 시조요? 봄내음, 이렇게 하지 마세요. 봄내음 가득 담고, 지나간 기억들로, 시는 시조답게 하세요. 예, 말할 수 없을 만큼, 어? 가득이 차오르면, 초장, 중장, 종장, 이렇게 하는 게 이뻐요. 예, 한 번쯤 얼굴 내밀고, 소상이는 그리움. 이게 이쁘잖아요. 예, 연을 나누지 말고, 이게 이뻐요. 모른 척 등 돌리고 스쳐갈 마음인가 감추고 감추어도 하늘가 언저리에 꿈꾸던 웃음소리만 창백하게 누웠다. 이렇게 이 이쁘잖아요. 초장 중장 종장 이렇게 이루어지는 게 시조의 맛이고 특징이고 그 아름다움 아니겠어요? 저는 반대예요. 이게 초장 중장 종장으로 나란히 이렇게 배치하는 게 가장 좋다. 예, 제 주장은 그렇습니다. 이거를 초장을 1년, 중장을 2년, 종장을 3년 이 방식으로 하는 사람들이 있어요. 근데 저는 반대예요. 왜냐하면 시조의 맛은 이 초장, 중장, 종장의 맛이거든. 그 다음에 3434 이게 붙어 있어야 돼. 봄내음 가득 담고 지나간 얼굴 기억들로 이렇게 딱 이렇게 붙어 있어야 된다고. 말할 수 없을 만큼 가득이 차오르면 얼마나 멋져요. 한 번쯤 얼굴 내밀고 서성이는 그리움 이게 하나 붙어 있어야 된다고. 이게 떨어지면 안 된다고 내 말은. 그래서 시조는 시조다워야 된다. 근데 문이라고 하는 건 좀 그런데요. 그냥 이 앞에 문을 없애든지 그냥 이렇게 영어로만 하든지 아니면 달이라고 하든지 그래야 될 거 아니야? 봄내음 가득 담고 봄내음 가득 담아 가득 담은 그 봄내음 가득 담고 바득 담은 향긋한 기억들로 봄내음 가득 담은 향긋한 그런 기억들로 향긋한 추억들로 말할 수 없을 만큼 가득히 차오르면 한 번쯤 얼굴 내밀고 서성이는 한 번쯤 얼굴 내민 게 아니라 뭐 모습 내밀고 서성이는 그리움 이렇게 한 번쯤 모습 내밀고 서성이는 그리움. 자, 모른 척 등 돌리고 스쳐갈 마음인가 감추고 감추어도 하늘가 온절이에 꿈꾸던 웃음소리만 창백하게 누웠다. 하늘가까? 가슴 속 아닐까? 가슴 속 언저리에 꿈꾸던 웃음소리만 가슴 속 언저리에 매달린 언저리에 매달린 웃음소리만 창백하게 누웠다. 이렇게 문 자, 문. 봄내음 가득 담은 향긋한 추억들로 말할 수 없을 만큼 가득이 차오르면 한 번쯤 모습 내밀고 서성이는 그리움. 모른 척 등 돌리고 스쳐갈 마음인가 감추고 감추어도 가슴속 언저리에 매달린 웃음소리만 창백하게 누웠다. 괜찮아요? 사하역이요? 시조네요? 사하역. 동래연 사구청 괴정돈 회안나무 농경지 괴정분지 집성천 이루고서
오늘날 부산의 요지 이뤄낸 모래톱 모래는 이뤄낸 곳 이뤄낸 이뤄낸 이뤄 이뤄 이뤄낸 이뤄낸 곳 이뤄낸 곳 모래톱 사구 낙동대로 천갈래 뻗어나가 부산의 일품 구로 명성을 높여 띄고 준 곳 남쪽의 풍요 도시로 이뤄낸 자부심 이뤄낸 자부심 너와 나 손잡고서 펼쳐진 꿈의 향연 너와 나 손잡고서 펼쳐진 꿈의 향연 수백 년 이어져 뛰고 갈 사회 중심지로 활동적 삶의 요충지 예? 철길 따라 달린다 활동적이 좀 걸리는데 활동 활발한 생동감 활발한 삶의 욕심지 활동적보다는 활발한 삶의 요충지 철길 따라 달린다 좋은데요 예, 사역 예, 상 받겠네요 예, 상 받겠어요 상 받을 것 같아요 이게 사모래촌 사모래톱 문학상 아니에요 제가 여기서 상을 받았는데 괜찮은데요? 네, 동래원 사구청 괴정동 해안암 농경지 괴정군지 집성촌 이루고서 오늘날 부산의 유지 이뤄낸 곳 이뤄냈지 이뤄낸 곳 이뤄낸 곳 모래토 사구 낙동대로 천갈래 뻗어나가 부산의 일품 구로 명성을 높여준 곳 남쪽의 풍요도시로 이뤄낸 자부심 너와 나 손잡고서 펼쳐질 꿈의 향연 수백 년 이어져갈 사회 중심지로 활발한 삶의 욕중지 철길 따라 달린다 좋은데요 네, 응모 한번 해보세요 네. 응모 한번 해보세요 자 연가 23 벌써 23 벌써 23이 왔네요. 연가 바람결 서걱서걱 바람결 서걱대며 반가운 인사에도 바람결 서걱서걱 바람결 서걱서걱 반가운 인사에도 반가운 인사 띄고 해도요. 여기가 반가운이라는 수식구가 있잖아요. 그러면 인사해도에서 인사라고 하는 명사가 독립돼요. 그리고 띄고 해도가 돼야 돼요. 그러니까 서걱서걱 반가운 띄고 인사 띄고 해도 이렇게 자욱한 물안개는 꽃자리 주저앉혀 희미한 그대 얼굴에 먹먹함만 키운다. 그대 얼굴에 먹먹함만 키운다. 보고픔 우리는 밤 하늘을 보고픔 우리는 보고픔 둥지는 밤 둥 보고픔 보고픔 우리는 밤이야 다 보고픔 보고픔 시려 보고픔 시려운 밤 그럴까? 보고픔 시려운 밤 한밤 밤이니까 보고픔 시려운 밤 보고픔 시려운 밤 줄줄이 동여매고 행여나 엇나갈까 한시름 쉬어가니 늦거운 그 끝자락엔 끝자락엔 그림자도 색없다 맥없다 그래 늦거운 끝자락에 쉬어가니 지루한이겠지 지루한 그 끝자락엔 그림자도 맥없다 노을빛 미련 없이 사라진 그 자리에 예? 그
사라진 그 자리에 고삿길 맺힌 고삿길 밝힌 고삿길 밝힌 저 달 고요히 달 그 밝힌 달도 고삿길 밝힌 달도 고요히 잠이 들면 옥제는 꿈의 목마름 꿈의 목마름 옥제는 사랑 목마름이겠지 옥제는 사랑 목마름 숨 고르며 뒤척인다 그래야 할까? 숨 고르며 뒤척인다 이렇게. 자, 연가 23번째 연꽃 바람결 서걱서걱 반가운 인사에도 자욱한 물안개는 꽃자리 주저앉혀 희미한 그대 얼굴에 먹먹함만 키운다. 보고픔 시려운 밤 줄줄이 동여매고 행여나 엇나갈까 안시름 쉬어가니 지루한 그 끝자락엔 그림자도 맥없다. 노을빛 미련 없어 사라진 그 자리에 고삿길 밝힌 달도 고요히 잠이 들면 옥제는 사랑 목마름 숨 고르며 뒤척인다. 됐죠? 되십니까? 네. 송원이 영권님 안녕하세요. 세실리아님 갈피마다 널룩진 눈빛 시심 너무 멋져요. 아장님 시조 좋아요. 송원이 시조 시심 멋져요. 영권이 시조 시심 멋져요. 짝짝짝. 세실리아님 시조 시심 너무 멋져요. 줄리님 탈 시조 시심 시어 좋아요. 하루과이님 교수님 모노님들 안녕하세요. 세실리아님 사역 시조 시심 멋져요. 세실리아님 하루과이님 반가워요. 아정님 시조 시심 좋아요. 줄리님 사역 시조 꿈냥한 희망적 시심 좋아요. 영권님 부산을 못 떨어지게 묘사했습니다. 멋져요. 꼭 수상하세요. 송호님 교정 감사합니다. 격려 감사합니다. 줄리님 연가 시조 시심 연심 치어 예뻐요. 줄리님 서러움 동여매고로 오자고. 자이 아정님 영가시조 시심 좋아요. 서러움 동여매주로 오자고. 줄줄이 동여매고 시려운 밤인데 보호품 시려운 밤 줄줄이 동여 괜찮아. 줄줄이도 괜찮아. 예, 서러움은 앞에 보호품이 있으니까 예, 그냥 줄줄이가 더 낫겠는데. 그 다음에 아정님 연가 시조 시심 좋아요. 송호님 시조 시심 멋집니다. 세실리아님 연가 시조 시심 너무 멋져요. 영권님 역시 교수님 교정 감사합니다. 송호님 하루과야님 안녕하세요. 영권님 아정님 격려 고맙습니다. 송호님 격려 고맙습니다. 세실리아님 격려 고맙습니다. 네. 자 이번에는 소리야 소리. 도심 뛰고 속 달리는 혓바닥. 치열한 외침. 혓바닥을 없애버린 게 낫지 않아? 도심 속 달리는 치열한 외침. 이렇게. 고요 핥힌다. 이렇게. 우르르 쏟아져 나온 다채로운 욕망의 깃발. 너 바벨탑 쓰지 말고 너무 식상한 거 쓰지 마세요. 높게 빛의 강도가 뜨겁게 담금질 할 띄고 때마다 분수처럼 한바탕 하늘 향해 치솟는다. 빛의 강도가 그냥 앞에가 욕망이 깃발이 있으니까 뜨겁게 담금질 할 때마다 빛의 강도를 없애도 될 것 같은데. 뜨겁게 담금질 할 때마다 분수처럼 바탕 하늘 향해 치솟는다. 이렇게. 타올은 복사열. 질 수 없는 나들목에 꽉꽉 채우다. 타오르는 복사열이라고. 그냥 두께는 없애야 될 것 같은데. 타오르는 복사열, 질 수 없는 나들목에 꽉꽉 채우다가 노을 사이어가는 노을, 어슴푸레한 승강장, 하차하는
하찮은 사람들 속에서 잠시 숨 고르기 한다. 하찮은 무리, 사치하는 무리들 속에서 잠시 숨 고르기 한다. 이러면 되겠잖아요. 자, 소리. 바다에 뜨는 별, 도심 속 달리는 치열한 외침, 고요 핥힌다. 우르르 쏟아져 나온 다채로운 나와 우르르 쏟아져 나온 다채로운 욕망의 깃발, 높게 뜨겁게 담금질할 때마다 분수처럼 한바탕 하늘 향해 치솟는다. 타오르는 복사열, 질서 없는 나들목에 꽉꽉 채우다가 서이어가는 노을, 어슴푸레한 승강장, 하찮은 무리들 속에서 잠시 숨 고르게 한다. 됐죠? 이끼와 바위요. 이끼와 바위. 세실리아. 바위와 함께 하다 붙여요. 바위와 함께한 소나무, 절이 푸르다. 아무것도 없는 바위 위에 두터운 먼지 쌓이고, 그냥 바위 위에 먼지 쌓이고 해. 먼지 쌓이고 꽃가루 날아와 앉는다. 이렇게. 무성한 푸성기처럼 어둠이 자라고 눈꽃의 진통 속에서 뿌리 내리는 걸까? 너른 바위에 엉겨붙은 가느다란 뿌리, 힘든 그냥 공생의 길 열어간다 해. 힘든 하지 말고 공생의 길 열어간다. 서로 껴안고 버팀목 되어 넉넉한 마음 받아준 바위, 엄마 품처럼 포근하다. 엄마 품처럼 토닥토닥 달빛 자장가 들이며 푸른 깃발로 번쩍한다. 아낌없는 사랑 머금고 초록의 융단 아래 촉촉한 생명 품는다. 바람도 쉬어가고 햇살도 머무는 자리, 새들의 노래소리로 가득하다. 이러면 되냐. 자, 바위와 이끼. 바위와 함께한 소나무, 절이 푸르다. 아무것도 없는 바위 위에 먼지 쌓이고 꽃가루 날아왔는다. 무성한 푸성기처럼 어둠이 자라고 눈꽃의 진동 속에서 뿌리 내리는 걸까? 너른 바위에 엉겨붙은 가느다란 뿌리, 공생의 길 열어간다. 서로 껴안고 버팀목 되어 넉넉한 마음 받아준 바위, 엄마 품처럼 포근하다. 토닥토닥 달빛 자장가 들으며 푸른 깃발로 번져간다. 아낌없는 사랑 머금고 초록의 융단 아래 촉촉한 생명 품는다. 바람도 쉬어가고 햇살도 머무는 자리, 새들의 노래소리로 가득하다. 됐죠? 5.18 역삭길이요? 5.18 역삭길 따라 꺼질 수 없는 열정. 이놈이 그때 그곳 붙여줘요. 그때 붙고 그곳 붙어요. 그때 그곳으로 간다. 단념할 수 없는 사연, 수많은 인연 붙잡고, 단념할 수 없는 기도. 단념할 수 없는 기도, 수많은 인연 붙잡고 용서 좀 친다. 못다는 붙어요. 못다는 부사예요. 부사. 못다. 몹시나 아주나 매우나 똑같은 부사예요. 부사. 못다. 뛰고 한 꿈. 한슬은 눈물 자국. 40년 안 해도 처절한 기억이 출렁 출렁
출렁인다도 되고 출렁 출렁 못다 한 꿈 한스런 눈물자고 처절한 기억이 출렁 출렁 총성이 울리던 날 농성 광장 격전지에 농성 광장 격전지 앞은 치료와 취조가 공존했던 국군 광주병은 지울 수 없는 희생자들의 울먹이 피토하는 피르는 빼고 피토하는 절규가 꿈틀 절규가 꿈틀 된다. 민주주의 횃불이 아직도 진행되는 그곳부터요. 예, 그곳 지하실에서 고문이 자행된 상은이 되살아난다. 맨몸으로 맞선 죽음의 정신, 죽음의 행진, 열사들의 순관, 맨몸으로 맞선, 그냥 맞선 열사들의 순관 정신, 들불처럼 번져, 먼 하늘가에, 가에서 자꾸만 손짓을 한다. 이거는 마지막은 하지 마세요. 자꾸만 손짓을 한다. 여기서 끝해야죠. 여기서 끝은 게, 그친 게 좋습니다. 읽어볼까요? 자, 5.18 역사길 따라 세실리아 꺼질 수 없는 열정 그때 그곳으로 간다. 단념할 수 없는 기도 수많은 인연 붙잡고 용서 숨친다. 못다 한 꿈 한스런 눈물 자고 처절한 기억이 출렁출렁 청성이 울리던 날 농성 광장 격전지의 아픔 치료와 취조가 공존했던 국군 치료와 취조가 공존했던 치료와 취조에 공존했던 국군 광주병원 지울 수 없는 희생자들의 울먹이 피토하는 절규가 꿈틀댄다. 민주주의 횃불이 아직도 진행되는 그곳 지하실에서 고문이 자행된 상은이 되살아난다. 맨몸으로 맞선 열사들의 순관정신 들불처럼 번져 먼 하늘가에서 자꾸만 손짓을 한다. 됐죠? 흔적이요. 흔적. 디카시인가요? 디카시? 뭐죠? 요거? 흔적? 세월의 역겁이요. 억겁이겠지? 너무 두꺼워. 벗겨내기가 힘들다. 그래서 새싹이 있어. 그래도 새싹이 있어. 우리는 희망이 있다. 새싹이 있어. 밑에가 새싹이 있는 건가요? 억겁이지. 역겁이 아니라 억겁이죠. 억겁. 세월의 억겁. 억겁의 세월 그러잖아. 억겁의 세월. 억겁의 세월. 억겁의 세월. 벗겨내기. 벗겨내기 두꺼워. 벗겨내기 힘들어. 억겁의 세월. 벗겨내기 힘들어. 벗겨내기 힘들어. 벗겨내기 힘들어도 새싹이 있어. 새싹이 있어. 아직 희망이 있다. 새싹이 도다나. 억겁의 세월 벗겨내기 힘들어도 새싹이 돋아나니 아직 희망이 있다. 힘들어도 새싹이 돋아나니 아직 희망이 있다. 이렇게 할까? 이렇게. 흔적 강덕순 억겁의 세월 벗겨내기 힘들어도 희망이 있다. 벗겨내다. 이렇게. 자, 흔적, 배려장, 억겁의 세월, 벗겨내기 힘들어도
새싹이 돋아나니 아직 희망이 있다. 됐죠? 자, 이번에는 그날 무엇이 잘못되었을까? 인간이 아니었다. 짐승만도 못한 취급당했다. 진실은 밝혀야지는 할 필요 없지. 그날 무엇이 잘못되었을까? 인간이 아니었다. 짐승만도 못한 취급당했다. 그냥 짐승만도 못했다 해 그럼. 짐승만도 못했다. 이렇게. 그날 배례장 무엇이 잘못되었을까? 인간이 아니었다. 짐승만도 못했다. 이러면 되잖아. 상자 텃밭이요? 뭐요? 쉬어요? 상자 텃밭. 사랑스러운 5월 어느 날, 먼 학교 농장 분양했다. 토마토, 오이, 상추, 치커리 골고루 심었다. 잘 자라거라. 주문을 했다. 어린 학생들이 기르기로 했다. 어린이와 작물들이 서로서로 공생했으면 좋겠다. 그 말이야. 공생했으면 좋겠다. 고사리 손으로 가꿔서 같은 마음과 같은 생각으로 생각으로 쑥쑥 자란다면 참 좋겠다. 작물이 자라는 소리, 애들이 자라는 소리, 푸른 하늘, 푸른 꿈, 높이 높이 펼쳐지면 참 좋겠다. 5월 어린이날, 우리 장래들의 보물들, 새싹들아, 너희들은 보기만 해도 힘이 된단다. 너희들 보기만 해도 힘이 된단다. 이러면 되겠죠. 펼쳐 띄고 봐. 이렇게. 자, 상자 텃밭, 배례장, 사랑스러운 올 어느 날, 학교 농장 분양했다. 토마토, 오이, 상추, 치커리 골고루 심었다. 잘 자라거라. 주문을 했다. 어린 학생들이 기르기로 했다. 어린이와 작물들이 서로서로 공생했으면 좋겠다. 고사리 손으로 가꿔서 같은 생각으로 쑥쑥 자라면 좋겠다. 작물 자라는 소리, 애들 자라는 소리, 푸른 하늘, 푸른 꿈, 높이 펼쳐지면 참 좋겠다. 5월 어린이날, 장래 우리 보물들, 더 높은 꿈 펼쳐봐. 새로운 새싹들아, 너희들 보기만 해도 힘이 된단다. 됐죠?
뭐 디카신가요? 디카시예요? 결혼식이요? 결혼식이라고? 결혼식 이거? 결혼식? 웨딩마치 울릴 때 아버지가 함께 걸어가 준 길. 여기서부터는 한 쌍의 날개 펄럭이며 창공을 향해 날아가는 길. 결혼식 날 아니야? 결혼식 날. 웨딩 마치 울릴 때. 네? 결혼식 날. 아버지가 함께 걸어준 길. 여기서부터는 한 쌍의 아내도 그냥 날개 퍼덕이며 창공 향해 날아갔지. 그러면 되잖아. 응? 결혼식 날 이렇게 결혼식 날 감자꽃 아버지가 함께 걸어가 준 길. 여기서부터는 날개 퍼덕이며 창공 향해 날아갔지. 이렇게 하면 되죠. 됐죠? 자, 여러분, 채팅창, 게시판, 그리고 카톡에 보낸 작품 중에 교정하는 작품이 있다, 2번. 교정 다 했다, 1번. 올려주시기 바랍니다. 응? 올려주시기 바래요. 네. 아, 하루카님, 역겹의 세월, 억겁의 세월, 역겨운 세월. 네네. 영고님, 아픈 시심 감싸는 용기 멋져요. 짝짝짝. 송원님 시심 멋집니다. 베르짱님 교수님 교정 감사합니다. 영고님, 착상도 멋지고 시심도 멋져요. 짝짝짝. 배움합니다. 제실리아님, 상자 텃밭 예쁜 마음으로 잘 자랄 것 같아요. 줄리님, 작물이 자라는 소리, 애들이 자라는 소리, 푸른 하늘, 푸른 꿈 좋아요. 하루과님, 역겹 수행, 무량 억겁. 네. 베르짱님, 문우님들 격려 감사합니다. 네. 아, 송호님, 디카시 시신 멋져요. 세실리아님, 결혼식 날 시신 멋져요. 영꼬님, 부럽습니다. 디카시 멋져요. 줄리님, 결혼식 날 디카시 사진 심은 어울려요. 멋져요. 줄리님, 다 했고, 세실리아님, 다 했고, 아정님, 다 했고, 영꼬님, 다 했고, 하루꼬야님, 다 했고, 하루꼬야님, 요즘 작품이 없어요. 자, 베레짱님, 다 했고, 송호님, 다 했고, 네, 다 했다고 합니다. 네. 그러면, 요거를 읽어볼까요? 자, 경상일보 신춘문예 시 당선작 이팝나무에 비 내리면 황종곤 시인의 작품입니다. 이팝나무에 비 내리면 당신은 육지를 떠나기 전이면 뒤뜰에 있는 이팝나무 아래로 불러내곤 했죠. 이팝나무 한뼘 위를 회칼로 그으며 그만큼 자라면 온다고 무슨 굳센 다짐처럼 말하곤 했죠. 하루에도 몇 번이고 이팝나무 아래에서 키를 재어 보았는데요. 키 대신 등짝에 파도 소리가 자라곤 했었죠. 해가 기울수록 길어지는 그늘은 내가 미리 살아버린 주름이었을까요? 이팝나무는 꽃을 버릴 때마다 나이테가 늘어갔던 거예요. 먼 바다에서 당신 배가 물결을 가를 때마다 일어나는 물살이 제가 엉덩이 깔고 있는 포구 끝에도 닿는 것일까요? 하얗게 터지는 물살에선 목욕탕 스킨 냄새가 나네요. 바다가 물결을 가두는 것이 아니라 물결이 바다를 그물처럼 가두고 있다는 생각을 했어요. 바다가 당신의 것이 아니라 당신이 바다의 것이었거든요. 어둠이 달을 꽉 가두고 있는 밤은 비가 내렸죠. 어김없이 부엌은 생선 굽는 냄새에 몸살을 앓았고요. 저녁상에 올라온 민어를 뒤집다가 손등을 얻어맞기도 했어요. 하늘에서 또 물고기가 튀는 것일까요? 유리창에 맺히는 빗소리에선 심한 비린내가 나요.
그런 날은 이불 속에서 뒤척거리는 일도 조심스러워요. 나는 당신에게 수평선을 그어주던 아이였을까요? 당신의 주름을 팽팽하게 잡아당기던 달의 인력이 오늘 밤은 시린 손가락으로 내 발목을 잡는걸요. 밀물 든 바닷가에선 빗소리가 주저앉고요. 잃어버린 당신의 키는 언제쯤 만조를 이룰 수 있을까요? 사리와 같은 당신과 나와의 거리에선 빗소리가 쌓이죠. 비가 오는 밤은 달이 이빨이 아픈 꿈을 꾸는 건가 봐요. 이팝나무에 빗소리를 그어놓으면 우린 한뼘 지워질 수 있을는지요. 와, 대단합니다. 당선될 만하네요. 예. 사리, 달은 음력 한 달을 주기로 지구 주위를 공전하면서 보름과 금음에 태양, 지구, 달, 태양, 지구, 달이 일직선 위에 있게 되는데 이때는 태양의 인력이 합쳐지면서 밀물과 썰물의 차이가 가장 크게 되며 그걸 살이라고 한다. 네, 알겠죠? 자, 마무리로 마무리로 네, 무산문학상 대상 수상작 전통 재래시장을 읽어드리면서 마무리를 할까 합니다. 네, 자, 음악 나와 주세요. 모산문학상 대상 수상작 전통 재래시장 박덕은. 바닥의 힘으로 일어서며 길을 내는 사람들이 있다. 결국 도달해야 할 돈은 받는 것보다 더 넘치게 주는 것. 사시사철 북적대는 장터는 풋풋한 고향이자 순례길이다. 새벽보다 먼저 일어나 생선 냄새, 땀 냄새 몇 겹으로 두르고 손때 묻은 어제를 흔들어 깨운다. 졸음이 몰려오면 바다가 희미해지지 않도록 갈치 고등어에 얼음 끼얹어 모기향을 향불 삼아 다시 정진한다. 등 꼿꼿이 세우는 기다림으로 돌을 익히며 또 익히며 돌을 익히고 또 익히며 팍팍한 사연에 손끝 시린 아픔들 손잡아주며 덤으로 이것저것 챙겨주면 봉지에 담긴 온기가 냉기설인 하루를 일으켜 세운다. 자, 오늘은 여기까지 하겠습니다. 여러분 건강하시고 행복하세요. 네. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날 겨 올해 전국구 문학상 2~3개 이상 꼭 받게 될 겨 그리고 127세까지 건강하게 살 겨 믿습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리 할까 합니다. 네, 나와 보시죠. 베레짱님 오늘 또 수고 많으셨어요. 예, 하루과야님 네, 어른들의 날도 어른이 날 올리겠습니다. 네, 아정님 시 잘 썼네요. 네, 하루과야님 사색의 달인 시. 네, 용꼬님 멋진 시 감상 잘했어요. 하루과야님 받는 것보다 더 줄 때 비로소 터득하는 도. 네, 용꼬님 아, 교수님, 문호님 수고하셨습니다. 건강하고 행복한 쉼 되세요. 네, 아정님, 교수님 전통 재래시장 시 모산문학상 대상 수상 축하드립니다. 감사합니다. 땡큐. 세실리아님 모두 편안한 밤 되세요. 송호님, 문호님들 굿나잇입니다. 아정님, 교수님 수고 많으셨어요. 하루꼬야님 아직 2년 8개월 지나야 부자 될 것 같아요. 네, 줄리님 모산 대상 수상작 멋져요. 아정님 문호님들 굿나잇.